ပြန်ပြန်စားရအောင်အဲ့တော့ဒီနောက်တစ်ခုသွားမှာဝေဒနာအားဖြင့်စိတ်တို့ကိုခွဲခြားခြင်းဆိုပရိမတ်ကြတော့အဘိဓမ္မာထသင်္ဃာအကျမ်းကြတော့တတ္တိယပကိန်းပိုင်းဆိုတာသွားတယ်ပကိန်းကအခါမှာပါအဲ့တော့ဒီမှာတော့စိတ်ပိုင်းမှာပဲပေါင်းထည့်လိုက်တယ်ပို့ပြီးတော့နှိဆက်ပြီးတော့သိအောင်စိတ်ကိုခံစားချက်နဲ့ရှည်တွက်တဲ့နှီးပါပဲထူးဆန်းမဟုတ်ပါတွေ့ပြီးသားတွေကိုပြန်ပြီးစိတ်ရင်းကောက်တဲ့သဘောဖြစ်တဲ့အတွက်ကြောင့်အထူးအိဗ္ဗေပြောစရာမရှိဘူး apply method မှာဟုတ်သူတိပဲပြောစရာမရှိဘူးစိတ်ဆိုဒီမှာခံစားချက်နဲ့ရှိနေတယ်အများတန်းဝေဒနာက3မျိုးရှိတယ်5မျိုးရှိတယ်တဘာဝအပြင်ပြောမယ်ဆိုရင်3မျိုးမြတ်စွာဘုရားက3မျိုးကိုထပ်ခွဲတာနော်အိန္ဒြိယဗေဒလို့ခေါ်တယ်ဒါတော့အိန္ဒြေထဲမှာပါတာကြည့်ပြီးခွဲတာပါဝေဒနာကိုတဘာဝရှုတော့ကကြည့်မယ်ဆိုရင်ချမ်းသာရာရယ်ဆင်းရဲရာရယ်ချမ်းသာစင်ရဲ့နှစ်ခုမဟုတ်တာရေဒါပဲရှိတယ်ခံစားချက်သုံးခုရှိတယ်ချမ်းသာတာကိုဒုက္ခဆင်းရဲတာကိုဒုက္ခချမ်းသာဒုက္ခမဟုတ်တာကိုအာရုခမှဒုက္ခဒုက္ခလည်းမဟုတ်ဘူးဒုက္ခလည်းမဟုတ်ဘူး negative နဲ့သွားတာเนาะဒီလိုနှစ်ခုဆိုလိုတယ်ပေါ့ဒုက္ခဒုက္ခအာရုခမှဒုက္ခအာရုခမှဒုက္ခဆိုတာနှစ်ခုစလုံးဟို negative နဲ့ပြောထားတဲ့စကားเนาะဒုက္ခလည်းမဟုတ်ဘူးဒုက္ခလည်းမဟုတ်ဘူးဒုက္ခလည်းမဟုတ်ဘူးအတုခမတုခအတုခအတုခလို့ဆိုလို့ရတယ်အာက negative တိပဲအဲ့တော့မှလောကမှာသဘာဝအပြင်စိတ်ထဲမှာဟိုဒုက္ခဆိုတာ comfortable ဖြစ်တာစိတ်ထဲမှာခံစားတာလွယ်ကူတယ်ချမ်းသာတယ်ဆင်းပြေတယ်ဆိုတာဒုက္ခအေးဆင်းမပြေဘူးခတိကောက်တွေဖြစ်တယ်ဆိုတာဒုက္ခအဲ့ဒီကအစပေါ့နော်ဒုက္ခဆိုတာအများကြီးပေါ့အာရုခမဒုက္ခဆိုတာအစဉ်ပြေသည်လीမဟုတ်အစဉ်မပြေသည်လीမဟုတ်ပုံမှန်ပဲဘာမှမသိတာနဲ့ခံစားမှုလို့ neutral feeling လို့ခေါ်တာပေါ့ pleasant unpleasant neutral လို့အင်္ဂလိပ်လိုတော့အဲ့လိုပြန်နေဟာပေါ့နော် pleasant feeling unpleasant feeling neutral feelingစိတ်ရဲ့ခံစားမှုလေစိတ်ရဲ့အတွေ့အကြုံတွေပေါ့အာယုံနဲ့တွေ့တဲ့အခါမှာစိတ်ရအဲ့တော့ဒီစိတ်တွေဟာ feeling နဲ့သတ်မှတ်ပြီးတော့ပြောလိုက်တဲ့အခါကျတော့ဘလို့ဖြစ်သွားတာဒုက္ခဒါကိုစိတ်ပေါင်းကဘယ်လောက်ရှိတယ်120တပါးနဲ့ပဲခွဲလိုက်တယ်သူကဟော120တပါးနဲ့ပဲခွဲတယ်ဟော120တပါးဆိုတာပို့ပြီးတော့တီးကြအောင်လို့အဲ့ဒါလို့ခွဲတာလောကုတ္တရာစိတ်နဲ့တည်းဆိုင်နေပေါ့120တိခွဲတိုင်းလောကုတ္တရာစိတ်နဲ့ပတ်သက်တဲ့ဒီအတူဆုပ်ကတော့ဟောနောက်တစ်ခါဝေဒနာ5မျိုးနဲ့နောက်တနည်းခွဲတဲ့အခါကျတော့ဒုက္ခဒုက္ခသောမနတာဒေါမနတာဥပိ္ပခာလို့အဲ့ဒါကိုအိန္ဒြိယဗေဒလို့ခေါ်တယ်သို့တော်လဲနားလည်ရမှာကဒုက္ခကိုပဲကာယိကဒုက္ခစေရတိကဒုက္ခနှစ်ခုခွဲလိုက်တယ်နော်ဒုက္ခကိုပဲကာယိကဒုက္ခစေရတိကကာယိကဒုက္ခသည်ဒုက္ခစေရတိကဒုက္ခသည်သောမနတာနော်ဒုက္ခတစ်ခုတည်းကိုပဲဒုက္ခသောမနတာလို့နှစ်ခုခွဲတာတခါဒုက္ခတခုတည်းကိုပဲဒုက္ခနဲ့ဒေါမနတာနှစ်ခုခွဲလိုက်တယ်။ဘာလို့ခွဲတာလဲလို့မေးကြည့်မယ်ဆိုရင်ဟိုစာထဲမှာတော့အိန္ဒြိယဗေဒအပြင်ခွဲတယ်လို့တဘာဝအပြင်တွေးကြည့်ရင်ဘာလို့ခွဲတာတုံးလို့ဆိုတော့ခံစားမှုဆိုဒီမှာဘယ်ကလာတာလဲဘယ်ကလာတာလဲဆိုစကိုရှာလိုက်နော်ဆိုပါတော့ဒုက္ခနဲ့ဒေါမနတာနော်ဒုက္ခကိုခွဲလိုက်တဲ့အခါမှာကာယိကဒုက္ခကိုဒုက္ခလို့ခေါ်တယ်စေတသိကဒုက္ခကိုသောမနတလို့ခေါ်တယ်ကာယိကဆိုတာကာယ၌ဖြစ်တာစေတသိကဆိုတာစိတ်၌ဖြစ်တာတကယ်ကတော့အာလုံးဟာစိတ်မှာဖြစ်တာတည်းကြီးပဲနော်ထင်းနှုံးကြီးမှာဖြစ်တာမဟုတ်ဘူးအဲ့တော့ဘာဖြစ်လို့
Kaika duka, seradika duka, quare the lailers, source Padu. Padu. The chuhaga bear lara, body got lara, kaya she can lara. The chuhaga kaya never bate who say got she can lara. She. So as a duka, sora. Alone simbi nide, canagua jamma nide. You don't tell you gong nide. Oh, canagua jamma moo, jump you be sick up your shine. Dilu omachibula. Kanago jama mu, simbi mu, jump you be sick your shimula. Hello, canago simbi nida, dukave. And I let's say yaldave. No, say yaldave. Canago simbi luci, duale, sechana lad. Sechana wield. Hello, canamu de cucite. Or not a cucci. Piozea the rinjane. Dugara simbi de mebu data. Piozea the rinjala. You are a name of Gowney, I'm a Yadeva legend lady. The ring only Jala in your Piomdaula. At a Segalat. No, can I go at any time? Who Segalat? Ero, can I go at any time? Comfortable Mahola be Melu. Sega Pioni Lucy, eh? Colambo Manirung at Tavi at the Diad. Colambo at the Hogala. Poo Lida, do a boo. No. Kadia Lamo, my Panama Bau, the Chinley Day, and Kadia Lamo, my lunch out. Quarter TG song, beat a basaka song. Emma Dwavi sent a meeting. Sit on the gondo. A poor views I will buy beyond it, empty with the Chinley Day in the dawning. Ella Domina Dave. Can I go out? Do come hopeful, Duma. Send that chin, do come home. There are six piolo, Seca a chicanala, Gaya a chicanala, Nakushi. Body origin, mind effect, tadaku. Mind origin, body effect. Mangan is sarala. Sika sarala, kaya sarala. Nakushi, no? Erajabu, kaya sala in dukalu kore, sika sa den lana suye, domna lalu kore, dilu kwe laita. Sitega wanda nidu. Get Doka Jaro Tinsharali Doka Ma Kongai de Nagai de Nim Kamu Kanaguma Baisi Nide. Everybody will jump you below. Say Basin Nide Doka. E Kanaguaro Doka Machibu. Then I jam bounding in a Biolo solo. Bioni de Bioni Jare. Eddie Chamber Ingani the Rinaku Yawla, Magondarin. No, one is the other in a cool young line. Eddie Luba then him. Conna Pioni de Mianna, do you umla? Do you know? Era Jaroda, Sika Lara, so Tinsharali, Tomanada, Ara. Sika knew. My origin, Shetane, say, say, yes, yale, Joe Layo, Yana yale, show duavi, duale, Milano, Chachin Piondo. Era my origin body effect of your Dilushide. Sika Pilare Dokala Kaya Pite Dokala Kaya Satin Lai Dokalu Kore Sika Satin La Lucien Domna Dalu Kore Dodo Dakupi in the Kuha A Jodea Mushi Dore. The Homo Go was in the leader, no? Theory of Yopia. Quago sends I am. The answer, Quago sends up in Malacca. A dinian is signing. Divri Piobi Lucian, not a Lacam Viro sends up Musa Shia. But sends out Lucian, dinner Muta. Allo sends up. Eddie Nina Quetara, look to the mud. No. Do cargo away, do cut Domina than a good quell idea. Do cargo away, do cut Domina than a good quell idea. Era young Agu Shedware. We are not dongu, we are not ngagu, ne, siti, uji, dredde, kama, blue dredde, dukha dago, sika. Madu, kananjara, mamtu, no? Wow, kwelaide. Quellaidaji, Dukane Domna than Naku Bounji, Chausa Dome, Jampime, Dokane Domna that Bounji like
ถ้าอุ้ยเขาเลยด่าสระถ้าเดี๋ยวเขาเลยแกเออเดี๋ยวสิยืดตัวพี่อเมริกาเอาก็ถ้าเรียกเราโอ้เดี๋ยวดีไปเนาะทุกข์ดาก็สิจะคุ้มสบายหาข้อรับ จิตวิทยาผู้ไอ้มาตัวชาดีได้ไม่ด้วยแบบนั้นเนาะนั่นนั่นเขาสิน่าจะการดอมน่าจะดาวก็สิน่าบ้าไอ้ดูดาอุเบกขาเจ้าบ้าไอ้ดูดาอุเบกขาเสรีบ้าตามาวัชระโกนนาอุเบกขาเสนาบ้ารูปาวัชระอุเบกขาตุมา ถ้าเรียบยันสายก็ด้วยไหนเนี่ยเขาหมดปะเนาะอะไรบ้างโอ้เราก็ตระเสียจ้ารอเราก็ตระเสียชิคุกุปัทมะจันดุริยาจันตริยาจันสุราจันเป็นสมะจันสุเรจันอาวันเนี่ยมีอะไรด่าเนาะอาวุชิคุงานเนี่ยมีอะไรข้าจ้ารอลิเซพเชเดเราก็ตระเสียเจลิเซสว่าอะไรมีอะไรด่าอะไรเทเม ปัจจุบันดุริยาจันตันดิยาจันสรุธาจันที่อย่างนั้นวิเดกาวิสาราปิติทุกข์อิกะกระดาวิสาราปิติทุกข์อิกะกระดาปิติทุกข์อิกะกระดาทุกข์อิกะกระดาลูกอะไรทุกข์ทุกข์ปาราสรุธาจันที่อย่างนี้เอร่าจังวะลูกปัจจุบันเลเวตอมนาดาเวดุริยาจันเลเวตอมนาดาเลตันดิยาจันเลเวตอมนาดาสรุธาจันเลตอมนาดาตอมนาดาอยู่ดีด้วยจังโลกุตระตอมนาดาตอนนี้เป็นไงล่ะ เนาะอาจารย์เนี่ยด้วยท่าละลูกมาอุปิขาจารอเป็นสมัยนี้เป็นสมัยนั้นสุราตอนนี้ปฏิบัติการตะคุเวชีเดชการามีเมื่อมาตะคุชีอารมณ์ตะคุจีชีรสิกุเวชีเดเนาะอาจารย์บอกเราก็ตระอุปิขาสิกุลุที่รู้จักท่าละเอร่าลีเวจันนารีกงลุนดีเทมาเปียงลำบีโรเปียงบีโรจีเมสุยงกงลุพีโชนัยเนาะท่าเราติญุติโยปะติโยนี่เนี่ย สานี่เนี่ยแหละมาดันเดินทางเดียวนี่เนี่ยเราเดียวสุดาโกรัยชามาไปด้วยเลยแค่มาแค่มาอู้เอ็มมาเป็นสันนิจด้วยนี่จ้าสีดวงสีเหลาด้วยนี่จ้าเราหมดแล้วเอ้อไอ้ใดเดียวกูด้วยอยู่ไหมแต่ว่าว่าอุติบุเวยี่จีเดเนาะแกน่าจะขามัดเชื่อสารีอุปัจจิบะ ลูกาตอมนาตานเนี่ยลูกาวีอีเดก้าลูกาตาโกเซตองกุโกลูกาตอมนาตานเนี่ยลูกาวีอีเดก้าเขาบีเฮดูอาฟเชนเซดูเควเรนสวาดาเฮดูบิเซอเดทาวกุพียงโลเฮดูบิเซอเดมาอาเฮดูกาเซกาเซเชคุชีเดอาเฮดูกาเซกาอ๋อยิ่งเชเซกูเวเพเด ไอ้ดูการศึกษาเชคุสระยี่ตัวบิดาเช่นนี้บีไอ้ดูการศึกษาคนเสด็จกูถ้าเขยเรกามาสิจะคู่ตาสีเหตุคู่ตาสีดากะถ้าคู่เหตุคู่สีดากะนั่นเส้นต้องคู่สีดากะเลยอารมณ์มโนคนเส้นเด็ดเอร่าลิโอรอยี่ตัวพิจารณาไม่น่ามาบาร์เลย ตามาวัชชะโกมนานญาณตันติโยไตรสนะคุตามาวัชชะโกมนานญาณตันติโยไตรสนะคุรูปาวัชชะไตร
เอกเหตุกะลูกเอกเหตุกะลูกเรียนมาถามว่าเอกเหตุกะสวาลีเท่าไหร่ละเหตุว่าอะไรสิเดสิลูกเดี๋ยวเดี๋ยวไปยาเอกะกับเดเหตุกะเหตุเหตุตบาดาสิดาสุระที่มาเอกเหตุกะสิ่งนักขุสุระโมหะมุสัยเดโมหะมุสัยมาเป็นเหตุสิดาลงสอโมหะสุระเหตุตะคุบสิเดเนาะรอบอะไรไม่ใช่หูดอดอะไรไม่ใช่หู โมหะจะคู่เรื่องสิ่งเหล่านี้กูเอกเหตุกะเหตุจะคู่ปาร์เรสิ่งเหล่านี้ที่รู้เยอะแต่การดูเหตุกะสิ่งนักขุสระนักขุสีเรศระลอบะมุลาสิจารอลอบะเนี่ยโมหะนักขุสีเนาะเอเดลูที่มาทายออกมาเนาะที่ดูเหตุกะสว่าให้นักขุสีละให้นักขุสระลอบะมุลาสิกาสีเรให้นักขุกะลอบะโมหะทอดามุลาสิมาสีระกะ ทอดาเนโมหะไม่ดูไม่ดูนักขุสีละนักขุสีเรศุราตาดูเรนักขุเจมันดูดูสโลเรนะแต่ข้ากามาอุสระญาณวิปยุสระญาณสุระอโมหะกับญาเมลีญาณวิปยุสระอโมหะมัชชิวสุระสันนักขุจารออโลบะอโรตาฮัลล่ะอโลบะให้เนอโรตาให้นักขุเวชีเดจะจะมุดุยให้เพยญาเมบาบุเนาะ เออเราลบมุลากาลบเนโมหะทอดามุลากาทอดาเนโมหะยานาวิบิโอกาอโลบาอโรดาโอให้นักขุสิชิลุตรุกุดุยดูกาเซลดุยให้ปกุดุยให้ปกุสระอะไรปริตรีนี่เรียกคำว่าที่นักขุเรียนชิลุเนี่ยมาบาราอุบยอร์เนาะอากุดูดุยให้ปกุลุโรมชิวอากุดูจาราลุเรียอาลองดุยให้จีเบ้เนาะเราว่าเลยสินะเวรอดาเลยสินะ ดูให้ใจสัวตรีเส้นเนี่ยใส่เนี่ยลูกมันตรีเส้นเนี่ยใส่นะกูต้องเอาดูเนี่ยมาใส่หูอ๋อตรีเส้นเนี่ยใส่เนี่ยตัวนี้ก็ได้บริตรีเส้นมาอาลวะอารอดาอโมหะต้องลงทรงยันที่ให้ลูกคอยอาลวะอารอดาหนักขึ้นเลยสิเนี่ยอโมหะสุริยปัญญามาบาบุสุนดูให้ปกุลูกคอยละดูให้ปกุลจารอเตียนอะไร แต่ทว่าพี่เองจะทำมันมีมือแต่ทว่าพี่เองจะไม่คนเล่าไปมีไหมแต่เล่ามาเล่าไปมีไหมถ้าเสียไหมดูจ้าเหรอเอ็ดดี้บอกว่าส่วนจะทว่าพี่อะไรยังจะทำนี่นั่นอะไรดูอ่ะทุกสโลรับบอกเออแล้วนอกจากดี้ดูการใส่เลเซอร์คอนโซลอ่ะเป็นยังไงเรื่องเนี่ยเลเซอร์คอนไม่บ้ามาทุกสัมผัสหูเป็นยังไงเรื่องเนี่ยเส้นไหนเนี่ยใส่หาดี้ดูการใส่ไป อดีตยังปารามาปารานเนี่ยคอยไล่เดี๋ยวล่ะสิถ้าสิไปหูเลี้ยละเรียกมาตอนเดินพิจารณาไปดิฮะเนาะตอนเราลีพิจารณาไปเชื่อกันอาบิชีวุเวลูรอดอะไรไม่ต้องกูรอดเดี๋ยวชาเสียงแบบบีบีเนาะตบอดีเอาอารมณ์เสียงแบบบีบีแต่ยุสุดีมาเสียงแบบลูกเมียเจ้ามายาเร่เนาะเสียงแบบลูกเมียเอาเสียงแบบเรื่องส่วนเทคนิคเป็นเสียงแบบลูกยาเร่ เทคนิคที่เราเลี้ยงแบบทำบีบีเราไม่ใช่กับเราเลี้ยงคุ้มเชื่อเลยตอนนี้ไม่ใช่กับเราเลี้ยงคุ้มเชื่อเดี๋ยวมาคุ้มตัวเสียกับพระเจ้าเลี้ยงคุ้มเชื่อเดี๋ยวสุดละคลาสสิฟิเคชันมาเลี้ยงแบบทำบีบีเนาะเออสิ่งที่เราต้องว่าที่เราเลี้ยงเชื่อเนี่ยกูเกิดเชื่อกูเรามาพอยืดตั้งนานมาสิ่งไหนเนี่ยสิ่งที่เราใช้ที่ใช้แบบเราจำยันตัวเจีย ปุรุเซนบอกเลยว่าสิ่งใดเนี่ยสิตีจ้าบอกกับบาร์มเอาดูสิสนักคู่อะไรมาถ้าตีจ้าบอกไปก็ต้องเอาดูสิสิ่งนี้เปล่าเลยไม่ใช่อาเฮสิเทงาปุรุเซนีมาถึงว่าไม่เป็นไรนะฮัดดิโตบัตคูเพลย์สักคนนักคู่อาดูสิสนักคู่ฮัดดิโตบารามาเดบ้าอาเฮสิสักคนนักคู่ มาพิจารณาดีกว่าน้ามาวิเวสิชิคุปริดริสิกามาวิเวสิชิคุอ๋อมหากุฎุสิชิคุเราบ่าวจีเราสิได้หรอเตเจงาเนาะ เอริเลเซงาหาไม่ยาบาสัยลุดิลุเบียวลุยาเรปุรุเซนัยลุไรลุไรมาพิจารณาเนี่ยพิจารณาเนี่ยสุดเรื่องฮะกะปุสิบลดีกูเบียวระพิยามเบียวระมาวุพิจารณาเดลุเบียวระเนาะ
Kabama Louis, Tamon Conaton Lamshi Navy Mellow, Sigaro di Lizzie, Arema. Eddie Teme, a Pim Yazong Abaros, a long who say to Dolmu say to Mo who say to a Pim Yare. We are Baso, my Vesay de Alepian, I say de Pime, Pim Yara, I say de Pime. My goodo say Shikus or a Picare, Picare. No, my goodo say Shikua Yamayanka Mopsita, Yamayanka Mopsita. Chanda say de never need a little bit of my app. Eddie Teme. Yam Yoni, they say, how do say Senecue? How do say Senecue? Janarega, we be say day, Kriya say day, Kriya sega, always an naku bare, Lurima, Adi, I say Sakonaku, always an naku bawe, I say Sakonaku ye, ma we be say ye, da yoya say. No, but do ama lozi am lo, Kanjamaya, Luya Lucian la loge, a human rights are a rabbit, Yora. ที่ได้ปูบีมายูจินเนี่ยให้ยูเมนไรท์อะไรไรท์อะไรอะไรเว้ยเดี๋ยวจะปาลาบีที่ไรท์ไปนะจันนาร์ลงเนี่ยมายามลงเนี่ยมายามมากุดอสวาลงลงมายามเนาะเออลูบรีตั้มมองยาสวาเปล่าไปสิสิพี่นายจีสิเดสิเดียวยูยาเปล่าเนาะยูยาลีเนพี่นายเนี่ย ไอ้เจ้าแม่พี่นายเนี่ยส่วนเจ้าแม่มากุดอสิสิคุดิพี่แค่ดิเราพี่แค่ไหนสิคุณน้องไหนมาเล่าจ้ะต้องเส้นเนี่ยของต้องเส้นคนเราได้ยี่ปุ่นยาชงเยอะเลยมาวิบัติสิสิคุสุระอากงลงเชิดมาเชิดมาแต่คุณจะเลี้ยงเชิดมาเนาะเออเนี่ยเราอาบีกูยึดตั้งมาพี่เดชสิฮะสิสิเซกูมหัพูทำแบบเชิดเดียว เทลี่ไล่มาทำไปสิเนี่ยเสียงบัวมาทำไปสิเนาะไอ้ที่ต้องใช้คนเนี่ยจะคันตัวนี่จ้ะไอ้ต้องใช้คนเนี่ยมาทำว่าอากุดุสเซนิกาล้อมมูทันโลกาจิวล้อมมูทันอะอากุดุสเซกาล้อวารีพี่เลยจ้ะเลยล้อวารีพี่เดนเอาดอดาบาลาเลยนะล้อวารีเอาดอดาบาลาสวัสดีจ้ะเลย เราว่าไม่ใช่ยินดีเท่าไหร่เลยเนี่ยตัวมาเออนี่เส้นบัวมาเอร่าดีแบบพิมพ์ยานี่ไอ้เดี๋ยวเว้ยลูกชายวิ่งจากเจ้าเสียกาวนี่อะไรกันที่ล้อบัดเท่าไหร่ล้อบัดเท่าไหร่มหาเศรษฐีอากุดุที่อะไรเว้ยจันนารีก็รู้พี่ว่าไม่ใช่เนาะจันนารีก็บอกพี่ว่าไม่ใช่เลี้ยงมวยรู้สบายจีมวยรู้เตะเสียไม่ใช่รู้ป่ะอากุดุจะเส้นกูว่าเสียชีเลย เสียชีเลยเอร่าดีเพียงอะไรตัวกูมาเก้าเนี่ยผมอยากเสียไหนเนี่ยป่ะการจะมาปองยี่ดีจะมาเก้าหน้าเทนหัวเรียกเราพายลุ่มมาบุพวากับปีทาร์เดปองปองบันดาทำให้ปองนี่ทำให้เสร็จได้ป่ะไอ้เสียดีสุดาพวากับปีทาร์เดปองบันดาเนี่ยเก้าหน้ามีอะไรสุดามีอะไรมีดีเสียงลิบเช่นไรเก้าหน้าจ้าไรสุดาจ้าไรจ้าเองจ้าดีเสียงลิบเช่นไรทาร์เรียเราตัวดู ทว่าว่าสิ่งนี้มาลูกคนเลยสิ่งเช่นนี้ได้ที่รู้เช่นเออกระทั่งอาวุธผู้สูงเรียนรู้เรียนฐานะมันเราผู้สูงเองมหากุฎุสิ่งนั้นมาไม่ละไหนอู้ตีละมันสาวดีผู้สูงเลยมหากุฎุสิ่งที่ละมันมาบุภาวนาอาวุธผู้สูงเลยมหากุฎุสิ่งที่มันมาบุฐานะเราดีละเราบาวนาเราลูกุฎุกังอุลบิสูงเองมหากุฎุสิ่งที่อะไรคือล้านเองเนาะ ทุกตัวรูปาวสระกุดูรูอรูปาวสระกุดูรูสุรนามะมันก็ไหนเนี่ยก็ไหนเอราดีกะที่ตบราชเจนเซนกูเจนลูอมยมีสุรมะที่เสกับเสด็จที่เสกเดียวดาวอัตยิเมบอมยมบอยอลาเรสิดีเสกุตันเชนเซนเจอันลบปีปลายเดียกันสวัสดีที่ปรมยาลงลีฮะจวนเดชส่วนเวนิบามะ เว้ยบุที่ชาตุยบีเราอย่างเดินไล่เดียวมาจ้าละมั้งละเออไอ้ใจเมื่อสุภาพสตรีใส่ดูอารุภาพสตรีใส่ดูซะอย่างเดินท่าทางที่อะไรที่อ่ะเชี่ยงกังลูอย่างเดินไล่ท่าดำมือดีเด็ดตัวนะอย่างไม่เดินนี่เลยสิจุดจบเหตุท่าว่าสิ่งมาเป็นอย่างนี้ตรงนี้เป็นเพี้ยเราอย่างนี้ตรงนี้บัวเนี่ยเป็นบัวส้มละอย่างเดินบีมาบัวส้มละซะซะเส้นสายมาบ่เนาะ
အရင်ကလေးဘွားနေပဲဘွားဆုံးသွားမယ်အဲ့တော့ကမ္ဘာထုတ်တယ်ဆိုတဲ့အခါမှာဝိပဿနာပဲကျင့်ကျင့်သမထပဲကျင့်ကျင့်သမထကျင့်လို့ဇာမရသေးဘူးဆိုရင်မဟာကုသိုလ်စိတ်ရှိခုပဲဖြစ်မယ်ဝိပဿနာတရားအားထုတ်လို့မက်ဖို့မဆိုင်သေးဘူးဆိုလို့ရှိရင်လည်းမဟာကုသိုလ်စိတ်ပဲဖြစ်တယ်ဟောမဟာကုသိုလ်စိတ်ကားကြီးပဲတွားတာဒါကြီးက၄ကားကြီးပဲအလုံးကိုတက်နိုင်တဲ့၄ကားကြီးပဲ အဲ့ဒါနဲ့သူစနစ်တိုင်းသူချက်မှရှေ့ကိုသွားလို့ရတယ်ဆိုတော့အဲ့တော့ဉာဏ်နဲ့စိတ်တွေကအတိတ်မင်းနေကြီးပဲအားလုံးပဲဒါမှမဟုတ်ဆိတ်ရှိဆက်ကိုရှိဆက်ကိုနဲ့ပြောပြီးမယ်လို့ကိုယ်နဲ့ဆိုင်တဲ့စိတ်က ကိုယ်နဲ့ဆိုင်တဲ့စိတ်က45ပါးပဲရှိတယ်45ပါးထဲမှာဖြစ်ဖို့ခဲရင်နေတာတောင်ဖြစ်ဖို့ခဲရင်နေရမယံခါမှာဖြစ်နိုင်တဲ့ဆွေစိတ်ကပဲစိတ်တွေတော့ဟုတ်ပြီနိုးလာတာနဲ့ဖြစ်တဲ့စိတ်တွေကပဲစိတ်တွေအောက်သက်စိတ်72ပါးပဲအဖြစ်များတယ်ပေါ့ဒီလိုဆိုလို့တာပေါ့အဲ့ဒါ ကိုယ့်ကိုယ်စိတ်ဓာတ်နုပဒနာအနေနဲ့ပြန်ပြီးတော့အကဲခတ်ကြည့်မယ်ဆိုရင်အဲ့ပုံစံတိုင်းပဲတွေ့မှာဟုတ်ဒီစိတ်တွေလည်းပဲရှာဖို့သွားရှာမနေနဲ့ရူပဝဆရာစိတ်တွေရူပဝဆရာစိတ်တွေသွားမရှာဘူးကိုမရောက်သေးဘူးအဲ့ဒါလေမရောက်သေးတာကိုလည်းကမ္မထရှုလို့မရဘူးမရသေးတာလည်းကမ္မထရှုလို့မရဘူးကိုယ်တဏ္ဍာမှာဖြစ်တာကိုပဲရှုရမယ်လို့ဒီလိုဆိုတာဒါစိတ်တွေကို analyze လုပ်တာပြီးသွားရောနော်အဲ့ဒါလေးကိုဖြည့်ဆွက်ပြီးတော့မှတ်ထားဖို့ပေါ့ခေါနာ လူတိုင်းမှာဖြစ်နိုင်တဲ့စိတ်ရိုးရာတာမန်အနေထားဖြင့်တရားမကျင့်မဲ့နဲ့လည်းဖြစ်နိုင်တဲ့စိတ်ဆိုလို့ရှိရင်ပါလို့45ပါးပဲအဲ့45ပါးထဲမှာဒီကောင်းတာလုံးမှဖြစ်ခဲတယ်ဖြစ်ဖို့ခဲခဲတယ်ဆိုတာ8ခုမဟာကုသိုလ်စိတ်8ခုရမယံခါမသာဖြစ်နိုင်တယ်ဖြစ်ခဲတယ်ဆိုတာ8ခုပဲရှိတယ် ရိုးရဖြစ်တာကအောင်စုစိတ်72ခုဖယ်ထားလိုက်လို့ရှိရင်ဉာဏ်နဲ့စိတ်တွေကတော့ရိုးရအနေထားဖြင့်ဖြစ်နိုင်ခုနက35ခုနဲ့ကိုစနစ်ထပ်နှုတ်လိုက်ရင်ဘယ်လောက်ဖြစ်အဲ့ဒီ25ပါးတော့မွေးရပါလို့ထားလိုက်ပြီတော့မွေးရပါလူဆိုလို့ရှိရင်ဒီစိတ်တွေကတော့အာယုံဝတ္ထုတိုက်တာနဲ့သူကသူဖြစ်မဲ့ဟာတွေကြည့်ပဲသူကသူဖြစ်တဲ့ဟာတွေကြည့်သူကသူဖြစ်လာလို့သိပြီးတော့သူတို့က ကောင်းကျိုးဆိုးကျိုးတွေဖန်တီးတာမဟုတ်ဘူးကံကြမ္မာယပေါ်နေတဲ့စိတ်တွေလို့ဒီလိုပဲပြောရမှာပဲเนาะကံကြမ္မာယကြည့်တယ်ကရိယာစိတ်တွေနဲ့ဝိပဿနာစိတ်တွေကြည့်ပဲမဟုတ်လားကံကြမ္မာယပေါ်နေတာတွေကြည့်ပဲလေတဘာဝတိုင်းဖြစ်နေတာ25ပဲရှိတာပဲအဲ့ဒီ25တဲ့ဘာခုနကဟိုအာယုံနောက်လိုက်သွားတဲ့အခါကျအာဟုသူစိတ်19ဖြစ်လာတယ် စိတ်ကောင်းလေးဝင်လာတဲ့အခါမာကုသိုလ်စိတ်ရှိခုဖြစ်လာ။ဒါအဘိဓမ္မာသဘောအရာ apply အနေနဲ့အဲ့ဒါလိုသိထားဖို့လိုအပ်တယ်။ဒီစိတ်89ဆိုတာဖြစ်နိုင်တာတွေတကမာလုံးဖျားရဟန္တာတဏ္ဍန်ထိအောင်မကြံမကြွန့်အောင်မြတ်စွာဘုရားဟောထားတာ။သို့တော့တို့ရဲ့ daily life မှာဒါပဲရှိတယ်။ဒီလိုမှတ်ရမယ်နော်။ daily life မှာဒါပဲရှိတယ်။အဲ့ဒါလောက်လေးတင်သိရင်နည်းနည်းသက်သာတယ်နော်။ အဲ့လောက်လေးပဲသင်မခေါင်းတာအဲ့လောက်ပဲသင်ရမယ်ဒါမှကို့ဘဝနှိုးဆိုရင်အပူရီများနေအပူရီများနေသေးတယ်နောက်တစ်ခါအဘိဓမ္မာသင်တန်းပို့ချရင်အဲ့ဒါနဲ့ပို့ချမှာဖြစ်တယ်ဟောဒီ55နဲ့ပဲသွားမှာပဲထဲဟာသေးချတယ်ကဲအဲ့ဒါပြီးတဲ့အခါကျတော့ရှေ့ဆက်ရမှာအဲ့ဒီစိတ်တွေဟာဒီစိတ်ကြည့်ဖြစ်တာမဟုတ်ဘူးသူနဲ့တွဲဖက်ပြီးတော့လာတဲ့ဟာတွေရှိတယ် အဲ့ဒါတွေကိုစေတသိက်လို့ခေါ်တယ်။ဆာမေနနစနေစေတသိကဝိပါကဝိပါကဆိုတာဟို classification လို့ခေါ်တယ်။နော်စေတသိက်ကိုခွဲခြားခြင်း analyze လုပ်တာကိုပြောတာ။စေတသိကဆိုတဲ့စကားလုံးကိုစေတသိက်လို့ခေါ်လိုက်တာ စေတဆိုတာစိတ်ပဲနောက်ကစေတနောက်မှာဣကဆိုတာလေးနောက်ဆက်ပစ္စည်းလေးကိုဆက်လိုက်တာပလေးကထည့်ထားတာစေတဣကစေတဆိုတာစိတ်
ติกาสุรังมีวิรัชนีราลุอีกาบ่เนาะตาสุรังอ่ะแต่เสด็จได้ยังนำมาตาลีอ่ะพี่ว่าไม่ใช่ตาคลีชีนี่เลยบ่นะครับสักลูกมาไอ้นี่สักลูกนี่มาเราเสด็จเรียนรีบาระเดียร์เนี่ยนะเสด็จสุรนักว่าตาลีบาระถ้าตอนนี้ดูอะไรเด็กกันดูพี่บอกอะไรเสด็จติกาเอ็ดบอลี ปาลีบาดาเสด็จติกาโกมยามบาดาอาภิเสด็จติหูขอยสิ่งใดพิจารณาจังสิ่งโกมีเวพิจารณาจังเสด็จติหูสิ่งโกมีเวเสด็จติหูโลวามิจฉาสิ่งโกมีราหะดาพิจารณาอ๋อมาบุรีว่ากูมีมาอุบาดายุติพิจารณาอยู่ตรงอ่ะมาบุรีว่ากูมีมาอุบาดายุติพิจารณาลูสิ่งโกมีมาเสด็จติหูพิจารณาเนี่ย เอาเขาเทียมชีวิตแม่ลูกดูว่ามีอะไรเนาะเช่นเนี้ยเป็นอะไรมีกูมุสุราชีอ่ะชีอะไรบ้างถ้าตีวรีนี่เนี่ยอะไรลูกมาถ้าปัตมาเนาะสิ่งไหนพิจารณาจะสิ่งใดลูกก่อนเลยเสด็จสุราสิ่งอีกาสุราพิจารณาสิ่งไหนพิจารณาสิ่งกูมีเรื่องว่าเสด็จสุราสิ่งอีกาสุรามีเวพิจารณาสิ่งไหนพิจารณาจะสิ่งใดสิ่งกูมีเวพิจารณาจะสิ่งใดถ้าได้ไหม เออสรุปเลยได้ไหมกะสิ่งกูมันมีเวสิ่งใดลงมาไม่ผิดผู้ตัวดูไม่ยัดดีไหนมูลสรุปเลยที่เป็นเนื้อหามีจีไม่ใช่เวเนี่ยเป้าไหนมาบ้างนะเป้าไหนมูลตัวดูมีจีว่ามาไปเป้าไหมมีจีกูมีมาผิดเดอะไรได้ไหมกูสรุปเลยเรามีจีว่ามาเป้าไหนนะเอาตอนนี้ได้ไหมเด็กกูเปล่าเลยสิที่เอาเด็กกูเปล่าอะไรไม่ใช่ ปัจจุบันลงสุดละครับส่วนมีมือเรามาละโอ้คะแนนลูกพี่เอ็มบูวีเราดูดีอะปัจจุบันลงเนี่ยได้มันด้วยอุทนะคะแนนลูกพี่เอ็มบูวีเรามีอะไรมาเช่นนี้เจ้าละคะแนนสุดเลยก้าวมาชีเราเป็นเช่าบาร์ชีเช่าละเช่าเช่าชีเช่าเก้อะไรคะแนนสุดเลยก้าวชีเราดีกว่าเพื่อทำอะไรไม่สุดที่ก้าวไม่ได้นี่ ตัวไหนเนาะหมดละปัจจุบันลงสุดเลยก่อนเลยเรามีว่าไปเลเวซอนุปัจจุบันลงนี่ประมาณเป็นเรื่องหมดไอ้ก่อนนี่เลยไอ้ที่เราได้เพลย์อะไรตัวไหนเนาะไอ้เราอุกมาอาบีสิกะไอ้ที่กูลงยินเนี่ยดูเลยเสด็จได้ดีกว่าที่เราได้เนี่ยดูเลยตัวเสด็จได้ดีประมาณสิกะลูกชายลูกยาเสด็จได้ไม่ไปสิกะลูกชายลูกไอ้เราสรุปแล้ว สิ่งเอ็กทิฟิตี้สิ่งเอ็กออร์แกนิโอสิ่งใดๆเราขอในนี้บ่ถ้าเราสิ่งนั้นเราอยากเอาไปเอาแล้วเนาะแล้วส่งยัดดีกว่าสิ่งนี้สิ่งใดๆหาดูด้านล่างส่วนมันดูมันดูอะไรบ้างลงในจาระอะคุณเลี้ยงสิ่งนี้สามเดือนนี้ส่วนมันดูอะไรบ้างลงท่าน่าเย็นเยสี่เย็นเล่เย็นบ้างท่าละเนื้อส่ว เอร่าป่าเลยน้าก็น้าท้องเนี่ยยศิกาสาพันเดนแล้วก็สาเยี่ยหรอแกจะคู่กู้สิ่งใดมาโก้จะคู่เชี่ยวชีบันเป็นเนี่ยนี่บ้างน้ามาบ่าวสุดเลยบ่าวจะมาหมดเนาะยศิมาบ่ายเลยยันยีนี่มาไว้แต่กูก็คันท้าจีเลยพออีกเรื่องเงี้ยน้องจันยพมาสอระตัวเด็ดดีอะ ขันซาจีนะมีสิ่งไม่เมียนได้ดูดีที่รู้ตัวอะไรนี่มาส่วนมีสิ่งไม่รู้ตัวอะไรใจเท่าวงเงินจ้าเอ้ยมันมีเถอะสังเกตเอาอยู่ส่วนใจเดียบบ่หรอกมั้งล่ะตัวอะไรเอ้ยมีสิ่งไม่รู้หลังสาวดาววงเงินจ้าตัวนี้แหละว่าได้มันมีนู่นเราเมียสิ่งไม่มีเนี่ยรู้ว่าได้รู้ว่าตัวมาไว้ส่วนขันซาจีละขันซาจีละ ตัววิโรเลดุยโรมสังเลยเนี่ยเอ็ดอะไรลูกสิ่งนี้สิ่งใดฮะเลยไอ้ใจไหมฟังก์ชันนี้มันดูจะเอาบ่มีสมเยจมานั่นเดียร์เลยแต่คุณเรียนมาแต่คุณเรียนมาบุษราวตัวบ่บ่ตัวลูกศิษย์ตัวบารุขนาดเดียร์เอาเพียวเพียวเข้าในเนี่ยขนาดเดียร์ซะแต่คุณเรียนรู้ที่ไหนก็ตัววารุเพียวตัวเราไอ้ที่มาเดียร์เด็กคุณจอร์ลาวุยาด้วย ที่อันนั้นไลฟ์สโลว์อะไรอภิธรรมข้อแรกกูอภิษฎสอบยาบาลุอันนั้นไลฟ์สโลว์ถ้าเราโน้ตดูข้อนี้ดูเทียบยี่กูเชื่อ
มาเพียงรู้สิแต่ว่าสุดแล้วสวยอ่ะเจ้าผู้หลีงาสุดแล้วสวยมาเจ้าผู้อ๋ออารมณ์หายอยู่ในนั้นไม่ใช่เดี๋ยวได้ฮะแต่คู่มางาหมอบุสุดแล้วตีชาวมันมีสภาพอันนั้นเลยสิลูกพี่ตีวุรีเล่าตีเองกูไปตรงกูหันจะเอาไปดูเนาะตีวุรีเล่ากูไปเต้นไล่บ้างตีบุยอ่ะเดี๋ยวเอามาทุกข์ตีวุรีเล่าตีทายเองกูไปดุยลุยฮะพี่หมดละ เออไอ้เสียงกูจ่อจ่อวิโรชุกเกชุกเกลเอาเนี่ยเนาะเอ้าตมารีโรยามาบ่ตมารีโรยามาบ่ทุกทุกอดีตเนี่ยสอบเชื่อเราคิดเองตีวุรีมาบ่าวเนี่ยสุขนั่นลูกยาสิไม่บินแล้วเช่าท่าลูกเชื่อมาใจเดียวงูเนี่ยนี่เลยตีวุรีสัตย์ติงกูเตียนเลยแต่จำกูเตียนเลยปริยัติสัตย์เตียนเลยชาวปริยัติมาเตียนเนี่ยเดียรู้ยาเลยสุเรลูรีอะไรเดียรู้มาเตียนเนี่ย เล่าถ้าสวาล้ำช่องไงบ้างเลยเสียดมาดีวิโรอันนี้ก็จีจับวิเสียสุราเลยโอ้เล่าไหนนามาหมดอ่ะเสียดูเลยตัวอามจานเลยวิดาค่ะคุณนั่นเนี่ยต้องมีเดียรู้ยามถ้าเรศตุลกลางเอร่าเรียมีฮัจิเลยตุลกลางเอร่าเรียมีตุเส้นส่วนเล็กกูยามาบ่กูเลยยามาบ่เออเต็นนาฮากูจะเอาไหมเต็มหมดเลยอ่ะเด็กบ่อดีเนี่ยพี่ผัวยืดจีเลย เราดีเนี่ยพี่อ๋อยินดีอ่ะไหมเต็มอีรอสินซาเร่เข้ามาด้วยตัวมือสุดแล้วแต่มาดึงกับบ้าขอเลยแต่มาดึงกับบ้าสุดแล้วเนี่ยมาสินซาไปเนี่ยเล่าในลูกศิษย์ที่อาญาบุษฐาเข้าเข้าเลยมันสินซาไหนอ่อนเต็นนาดามันสินซามาแต่มาได้ที่มันมีเนี่ยสับชิดเลยได้ยังพี่ลูกเนาะเขาบีกูด่าสินซาได้อ่อนลูกบีดมาสับเต็นยาเลยนาบีรอคุยชาสิบชาจีอ่ะ ตามอาเปียบเยอะไหมสุดใส่สุดแล้วที่ใส่ไปซาจินาเลยที่ใส่ไปตอนจินาเลยที่ใส่ไปที่ใส่ที่ใส่ได้ทั้งหลายพี่โอที่รู้ตัวพี่โอใส่กูพอดีเลยข้าจ้าเราเอารู้รีบเช็คกันได้ก่อนเนาะใส่สุดแล้วสู้กองข้าจ้าที่วุ่นเลยรู้ดีเลยมาเก่าเนี่ยใส่ดีได้ตัวทั้งหลายเลยไม่ยาวกูเก่าเนี่ยใส่สุดมวยมีเปียไหมมาเก่าเนี่ยใส่สุดเพชรเปียไหมสุดรู้ดีสิเลย ก็มีเกศเสด็จได้ก่อนอันนั้นเราได้เข้ามาเสด็จได้งาเส้นนั้นมีอยู่เลยสิ่งกูมีอยู่เพียงตัวเสด็จได้มีอยู่สาสุสุบางงาเส้นนั้นมีอยู่เช่นสุวรรณนั้นมีอยู่ตั้งแต่ไหนมาตายที่สุไลลูกเจ้าละสิ่งนี้ด้วยเลยเข้ามาลอยองลูกด้วยละลอยองลูกด้วยละถ้าที่กำมาหอบผู้ลอยองลูกเรียนด้วยปีถ้าตัวที่กำเชลเลนะอุบมาได้คุยเยอะไหมสิ่งสุดาเยลูเว ตบาวะเจดคู่ฮะอายามิชิวมั่งละเนาะเบี้ยวมาส่วนหัวทุชาร์เลยอายามาบ่าวใช่ฮะผิวเรตเต็มเต็มเอริมาลอบาเทลัยอายามเดียวพี่น้องเลยดงดาเทลัยอายามเดียวโมฮะเสด็จได้ดีเลยอายามเนี่ยมีมีเพียงคนกาลาฟูเพียงตัวนะใช่ฮะผิวเรตเอริผิวเรตบ่มาเสด็จได้ดีเนี่ยด้วยเพลย์เลยเดียกามาอายามมีอุ้มเพียงตัวเสด็จได้ดีจ้าเราเด็กคนนี้ก็มาดูจ้าว ใส่สุราอารมณ์ยังดูนิ่มดูคุ้มเลยถ้ามุ่งใส่กูเย็นเนี่ยถ้ามาคาลามชีเนี่ยเย็นเนี่ยลาสันดูเลยใส่ระดับดีโชว์อะไรเด็กข้าจะรู้สิใส่ฮะยองนี่มีมีเปล่าเนี่ยลูกที่ลูกสูรเลยเนาะเออเสร็จระดับดีฮะมีอะไรใส่ยังแอคทิวิตี้ดีแต่ส่วนลงนั้นก็มาชิลล์ชิลล์ชาวเมื่อเช้าใส่จานอ่ะมีอะไรงานนี้ต้องชิลล์ถ้าดูระดับนี้มีอะไรเออระดับมีอะไรเราดูว่าชีเลย ถ้าผู้ใส่ก็ใส่เล็ดดันนี่รู้ไหมมาทำวิโดอันนี้ใส่เล็ดดันนี่เรื่องงานนั้นนั้นอยู่ว่าพาริเลลุสินตั้งว่าใส่ดาตาดาเนาะเสียงอารมณ์ใส่ดอกที่เป็นใจฮาราตาอายุโมชีวิตจริงวิญญาณอายุโมธรรมจริงสิญญาอายุโมนาตาจริงสิญญาอายุไงใส่กุศลจริง ว่าจีตัวเราได้เราได้ที่ข้อมันดูเนาะสิ่งใดสิ่งใดฮะอันนี้ส่วนที่คนคู่ปะสิ่งใดคู่ดีอาคนคู่ส่วนใหญ่สิ่งเล็ดดันคนคู่เพียรตัวสิ่งการบริสิ่งใดก็ดีฮาเรียตัวใหญ่เล็ดดันเนาะ
아요네 성모 소래 가마. 세일이야 두바두. 아요네 성내 좀하시오. 딜레단이네 성화. 세일레단 다 미나오 뼈뼈라 너. 디도와와리 군 부방비로로라. 우바마메. 세고 머리리 데크베 탈라. 에리 세일 머리마 레단리 코너쿠시네. Let down the Kua Balotale, now let down the Kua Balotale, let down Konakua, do loaded, do loaded. So I look Padaga, Ionesego, song be lighter. How Iongo teaches a Seiko rang at the Tilumiau, Iong. Iong Seiko, Seika, Iongo, Dobium, Lolumiau, Padaga, Sadder, be Madu Tiluya. Tilu Sulura. Get for you to relem, yes, he made a Tilu Yavala. Yahoo, now a jillo yahoo, Nakon, a jillo yahoo. Yes, Iava jillo yarely. Do load at the cubashin. Pada ale, sego, ayone, sutter beater. T beaters are sutter beaters, what I will. English lupiano, cantre lupiane, cantac. No, sutter beater, no? Cante. Ro, G. Sego, Ione, Tidra, Sene, Ion, T on, song beat at the wall, do a pada. Edelu song like there, Kajaroma, Ione, Yada, Sura, Bora, T mat deed as a ho, experience, Widenaga, Kanzara. Kanzare, Sura, experience, Pietau, Pura. Didore, Gonso, Banya, Dilu, the Bawa, Didorebo, Ionu, Didorebo, Widena. Dinaga, Erago, Madantin like. See the naga, a little low look on. I will not say good, so all beat it. Don't I beat it. The young will do, can look at it. He see the nali will call it. Do a don't ah. Do a susi beat it, don't I lead a cool. A go no ha, low low on, do a susi. The young will do, Uba my beat up, I don't say. Let the mad ever let the mad council. Let the mad council, I do what I let low dead, very old, who are low, so all beat it. တနည်းအားဖြင့်ပြောမယ်ဆိုမန်နေဂျာပေါ့မန်နေဂျာလည်းသူ့လို့သူ့လို့ကျန်တဲ့လူတွေလည်းလောက်ခိုင်းတယ်မင်းကပါလို့မင်းကပါလို့မင်းကပါလို့ဟောအကုန်လုံးစေရနာကသူကစီမံခန့်ခွဲသူပဲအာယုန်နဲ့ပတ်သက်ပြီးစီမံခန့်ခွဲပေးတာအေးကက်ကတာဆိုတာစိတ်ကိုအာယုန်တစ်ခုရင်းနိုင်ရှိစေတာသူစွမ်းအားကြောင့်အာယုန်နေမများစေဘူးတစ်ခုတည်းကိုကြောင်းဆောင်ရွက်ကြစီဝိတ္တိန်တရိယကတော့ဆက်လက်ပြီးတော့လုံးနေအောင်ရှင်
pono. Ero ge kaumi. Yendi sikli swazu, sakuwin sikli. Yendi sikli ma, hori sida de konakuna dwen, shikupia dwara, no? Let down the shikushi de. Eri miendi sikliya, dua du mienna in la, miendi di la laso, madi wu, di ha, di konakune, sadwe ma dua dira. Duru pombi lolo leta. Padaga, dubayoline, sen ayoline, padaga sadwe bida. Wiranaga, eri ye, ayongu. ด้วยจုံยาไล่ทาติญญาก็นอกตะคาตีบ่ด้วยมัดตันเต็นไล่เดเสรณาก็ต้นอ้าไปไล่เดเอกกะกะดาก็ไอ้อายุ No, Sega de Ku, said they got Konaku, Alo Shiku. Eddie Shiku, Quetto Limes, and Miabu. Piatoyo. The Konaku bomb at the Kupsi de look to the salute. No? The Kude Lupsi daughter. Now the Bawa de Ariad. Paja analyzed Lawale, listen. Didema had the Rasuram Shibu, Adasuram Shibu. Asuram Shibu, Nahasuram Shibu, the Bawa de Ari, Pupon Talupsi Tadusa. ตีตาอ๋อลูกอนาไลซ์ลงปะราลูกดูรู้สู้เนาะเออดิเล็ดตันนี่คุณครูอ่ะเล็ดตันตะตันผุบไล่ทานเนี่ยตะเปียงเนี่ยบ่มาอลุ่มผิดตองควบทุบไล่ลงไม่อยากดูคู่มาควบทุบลงไม่อยากไอ้เฉยๆอารมณ์อ่ะสိတ်ปอมาอธิกมีเนจ่าล่ะเพียงตัวจังสိတ်ก็อธิกข้องส่องบ่ลิลงตัวน่ะบ่สိတ်ก็นี่ไปอุ๊ส่องตัวน่ะจันทร์อะไรอ่ะ ที่สึกกูไปอายุแม่กูย่องลุบไปชาได้หานี่จิเป้กู
ตบาวะเตียรี่มาเลยสายันสายันลงงานนี่ดูโลกโลกกันสอนให้จ้าแต่ยังมูอะไรลงงานกันทางกูจีบีรอดูรูเปล่าถ้ามาทุ่งสามาวูอันนี้พ่อเนี่ยเราได้คู่เปล่าเนี่ยดีมากเด็กอะไรถ้าเว้ยมองละตัวเว้ยกรมนี่เด็กคู่เราได้สิเจ้าเท่กรมนี่เราได้ยาระมาหมดละกรมนี่มาเพื่อสิไหลสิเดลี อารมณ์สุบีเราถ้าเราได้คู่ด้วยอารมณ์สุจาร์อารมณ์สุจาร์สักเรียร์อะไรเลยจีเอ็มโยกุส่งนี่ได้ไหมเซลล์นิวตัวจีไรแต่คู่เชื่อพ่อยาด้วยมีอะไรอยู่ไหมนายเลี้ยงออกมาไหมผู้วางลงนี่ได้สุดแล้วแต่ว่ามันทำให้เห็นชาเลยเลยเป็นทริปอะไรเป็นยามบาร์อะไรตุยบอดี้ได้บาร์อะไรเล็ดดังได้บาร์อะไรกันนั้นได้บาร์อะไรอะไรส่งมาเชิงสุราวุตุพิบพิบยานายเนี่ย อันนี้ตัวบ่าวไปสิ่งที่ฮะเราเล่าเดี๋ยวสุดาแต่คุณเล่าทำมาผู้ทารีอารมณ์ผู้บ่าวมีสอยนี่เดี๋ยวสุดาตัวบ่าวกูด้วยจีด้วยจีลุตีเดี๋ยวดีฮะจำมือชีเดี๋ยวดีไปเนาะมาด้วยอาบุลมาเบียวเนี่ยด้วยมาดีละก็ถ้าเล่นก็มาทางดีเดียร์ฮะปูบีโรตีละเดี๋ยวดีเนี่ยปูจำมือชีเดี๋ยวฮะเนาะอามาโมผู้อามาได้ดีละท่า มาอุดเอมาเราไม่ดูเนี่ยบ่ถ้ามันอุดด้วยละเนาะมันดูได้ด้วยกูด้วยอ่ะพัดดาวีรนาติญญาศีรนาอีกอะไรก็ได้ชีวิตในนี้เราไม่ได้การาลุสว่าใส่ใจมาที่ป่าเลยที่เล็ดจังคนนักขุมมาป่าเวเนี่ยเป็นใส่มาไม่เลือกชาไหนมึงไม่สนเลยเนาะเป็นใส่มาไม่เลือกชาไหนมึงที่คนนักขุมหายไปสมัยแกน่าจะไปไกลนักการเสด็จที่เขวนาเราเจ้ามือบุ อาการสูญยอดทวีเสด็จมิวส่งเสนาสิริได้เนาะแกอะไรบารีดงเวลาเสด็จผู้มิตรราชันจีมีมักตาอายุนายเยาว์เงี้ยต้องแก่วิริยะเจ้าเจ้าสองที่ดีนิชัยเชนะสันดาจุลจินจุลจินทารีอารมณ์จีสิทธิคุเรียลลุนีเรลุทิยาเรมอลาฮะเนาะ ที่ด้วยเนี่ยคนนั้นก็ขังใจเลยมาตาเลยสอเลยอายุนักคุเรียมาชีเลยสังสมุมาจีสูเลยอุลีเปเลยสว่าเสียเลวเดียวเลยที่เลวเนี่ยตัวต่อตัววารีอะไรมาแต่คุเรียเลวทำหัวผู้สุดเราตุลงงานนี่เนี่ยตุลงไหลท่าจีอากูดีใจเราเลยจีเสียกูเรียเลยโอ้แต่วิเดียเลยจันทร์สีเรียเลยวิสาเรียเลยอายุนั้นมีเงินสมชาติ ที่มองข้าสุดาสมชาติเดชสมชาติเดชสุดาจะเจอเราโหลดดอดเต็มที่สมชาติมีอุปสรรคมาสู้เลยอะไรมาอายุเนี่ยมีเงินตัวเราสู้เลยลูกเปล่าเนาะพม่าจะก้าย้อนทวีตเดลี่สมชาติเดชสุดาจะสิ้นเลยเองเลยลูกเปล่าเนี่ยอะไรทางการยาได้จะโดนน้าเลี้ยงเสียนเปล่าจะสิ้นสุดาตัวล้อตัวล้อพี่มันนี่ผู้อายุเนี่ยสิ้นเนี่ยทวีตเดียกันอันจับเสียตัวฟิกซ์เสียตัวสู้เลยเอราวสู้เลย คนเก่าเนี่ยมันเก่าดีรู้สมชาติเชฟปีเราสุรามอุปุชอบช่วยไหนเนี่ยประมาณนี้สักข้าจ้าเนาะอดีตเมาข้าสว่าไม่เว้นตัวละอายุเนี่ยมาไม่เว้นตัวละวิริยะสว่าจะจวนเล่าสาวนะเล่าสาวปีละปีที่สว่าเนี่ยใช้ท่าสิบล้านนะสานาสว่าปิวโลละพิโลละปัจจุบันเนี่ยปัจจุบันเว้ยเนาะพิชชินนานเนี่ยเล่าชินนานที่นักขุ่ะ กริยาอารมณ์บ่มาช่วงงูเนี่ยมาละเอ็งเลยลูกเบี้ยวลูกเชียงเลยพับดูดูเนี่ยพับดูบีเว่มาละพิกริยาเนี่ยดูกริยาไปเลยทีนี้กูว่าอารมณ์ถ้าบาลีสับไปมาเลยดูดูเว่บุกราตาวะดาดูกับจ้าตาวะกริยาพยาบาลอะไรบุกราสับบุสระพิษเดบีกริยาไปกราสระดูกริยาไปอามาไม่ถูกตัววาจาเอ็งเลยเนี่ยบาลีอะไรจะหาไว้ดูดู ปาลีจารอบุกราตบัตจารอทับพยาปกาเสียสกาชินอารมณ์อบยันนั่นโอ้ดิลิอารมณ์อบยันนั่นเลยสวะดูกริยาเลยอารมณ์เนี่ยตั้งใจพิกริยาเลยอารมณ์เนี่ยตั้งใจเราจะเอาสานาสุราปิโลจินเนี่ยพิโลจินโอ้ดิลิปิโลจินเนี่ยมาบาริบาร์เอลโลจินซาโลจินตัวโลจินกงลงดูเนี่ยใส่เนี่ยกริยาเลยกงปา ที่เราสรุปเลยเนาะเราอารมณ์ปองเลยเด็กข้าจารอคนนั้นก็คนนั้นคือ
สะดวกขึ้นตัวอยู่ดีเสร็จได้เตียดีมาดีคนน่ะคู่ก็တော့สิทธิ์ผิดใจอารมณ์ป่าเลยอเนกสงสิทธิ์สุดที่มาสิทธิ์ผิดไปรู้เปล่าเองน้องจ๋าเองสิทธิ์หลุดเองเปล่าไล่รู้สิทธิ์ดาริโหดาริอ่ะอนัสตุเว้ยสิทธิ์จิตะคู่เปรอมมันผิดผู้น้องจ๋าเองสิทธิ์หลุดไปเปล่าแล้วเสร็จได้นี่โหแท้ไม่เปล่าหรอกตัวเองละตันนี่โหแท้ไม่เปล่าหรอกปะสงลงหลุดไปเปล่าไล่มั้ยขนานหลุดไปเปล่าไล่มั้ยจันทร์น่ะแท้ไม่เปล่าหรอกทีรู้
We take a say good as or iron a kuboma, say lay on put in bay need at the ball. Do so on a dead water, I owe my sega. Sega, cona biora loo, Pazolo, dema chota loo she, chit out the chota, majuishana in the loo. Said a lady, my buy and say, majuishana. I owe more don't in beta, we take a. Thou say good as say good, goo, goo beta, goo beyond beta, dimbo beta, said David, no? Say goo, who a gango. Guyin, ferry yani gubi yara mola. Mie hube gandwa jayin, ferry netwaare. Era lewe, seikliu ayumwa yao on gubi ra, hube yao on gubu ra. Seiku ayumwa yao on gudin bira, witeka. Era hube malu jaro, chansi re lu, o rebo seiku re lu, dwito re lu, dito dona. Seiku lo anji re ka nya, eime bio mola. ထောင်တွေးမြောက်တွေတွေ့ရင်အဲ့ဒီဝိတက်တွေများလို့အိမ်ပြောအဲ့ဒီဝိတက်ကိုနိုင်တာတော့အာနာပါနလောက်ရတယ်လို့ပြောတယ်နော်ဝိတက်ကိုနိုင်အောင်အာနာပါနနဲ့စိတ်ကိုညင်အောင်လုပ်ချလိုက်ဝိစာရဆိုတာတော့ဉာဏ်စည်းနေတယ်ဆိုတာဒီရထားတဲ့အာယုန်၄ပုံမှာထပ်တလဲလဲရှင်းဝဲနေတာဝိစာရလို့ခေါ်တယ်ပတိမောကကအာယုန်နဲ့စိတ်နဲ့တခါတဲ့တွေ့တော်မနေဘူးချက်ချင်းအာယုန်တွေ့တာနဲ့စိတ်ကအဲ့ဒီထဲ
đi từ bỏ đi đi của khu gì được khu gì thì lâu nè ha khu sát đâu khu đi bì bì nào giờ lên xin ngã dân nam yêu thì ông biểu bì đấy ha bé xí đi nè bê lu đuôi đấy xơ ra đuôi bông đuôi nì đi phát sắp bị tiền hả mày thì đủ số lô đấy nó ở đâu tiền bộ ok thì cái này lâu phải thôi ạ.